ఊపిరి కొమ్మెక్కి కూస్తున్నది ఇదేమి రాగమో గమ్మత్తుగా ఉన్నది రిప్పున సాగే వెళ్ళు మువ్వలు మోగే సవ్వళ్ళు నువ్విచ్చావా నా గుండెకి లాక్కుని ఉండే చిత్రాలు లాక్కుని వచ్చే మంత్రాలు నేర్పించావా నా కళ్ళకి ఇంతకు ముందే వినాను ఇన్ని ఊహలు ఈ తర్వాతేం చూడాలో కొత్త వింతలు ఏమైతే నీ బానే ఉంది ఇదేమిటో గమ్మత్తుగా ఉన్నది నమ్మేట్టు లేదే ఇది తుంటరి చూపుల తుంపరుల్లో తుమ్మెదరేపే పుప్పళ్ళు కొంటెగా ఉందే నీ వైఖరి నొక్కులు పూసే చెక్కిళ్ళు ఎక్కువ చేస్తే ఎక్కిళ్ళు ఉక్కిరి బిక్కిరి కానా మరి చూస్తున్నా నీలో నిన్న లేని అల్లరి వింటున్న మాటల్లోనూ అనరి సంగతి తెలుసంతగా ఎంచక్కగా కథేమిటో గమ్మత్తుగా ఉన్నది నమ్మేట్టు లేదే ఇది చుమ్మంటూ నా ఊపిరి కొమ్మెక్కి కూస్తున్నది ఇదేమి రాగమో గమ్మత్తుగా ఉన్నది అనిల్, మనం పెళ్లి చేసుకుందాం. పెళ్ళా? ఓకే, చేసుకుందాం. నిజంగా? నిజంగా. ఎప్పుడు? ఎప్పుడంటే నువ్వు ఎప్పుడంటే అప్పుడు. నిజంగానా? ఆహా, గాడ్, ఐ లవ్ యూ. ఐ లవ్ యూ టూ. రేపు ఎన్నింటికి కలుద్దాం? 5 o'clock. డన్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.